परम शांति। देखिए, मेडिटेशन में अभी सभी लोगों का एक्सपीरियंस अलग होता है, क्योंकि हर आत्मा की चेतना की अवस्था बदलती रहती है। मान लीजिए आप एक ऐसे वायुमंडल में होके आए जहाँ पे बहुत सारी नेगेटिविटी थी, या बहुत सारे लोग मायावी संकल्प वाले थे, और फिर जब आप घर आके मेडिटेशन की आप कोशिश करेंगे तो आपको कुछ ज़्यादा पुरुषार्थ करना पड़ेगा। सबसे पहले पुरुषार्थ ये है कि अपने अस्तित्व को याद करना, अपने संकल्प को दृढ़ करना, अपने नेगेटिव विचारों का उस सिचुएशन को भूलना जहाँ से आप आए हो, वहाँ की एनर्जी को निकालना, और ये सभी चीज़ों के अंदर थोड़ा सा मिनट, थोड़ा सा समय लग जाता है। तो गाइडेड मेडिटेशन और म्यूज़िक वाला मेडिटेशन या विदाउट म्यूज़िक वाला मेडिटेशन, हर एक के अंदर जो है अपना उस अवस्था तक पहुंचने के लिए हेल्प मिलती है। अब हमें, जैसे हम नींद में सोते हैं तो गहरी नींद में पहुंचने के लिए 2-3 घंटे लगते हैं, जैसे साइंस वाले कुछ डेल्टा अवस्था या उस अवस्था की बात करते हैं, ऐसी तरह मेडिटेशन में हम धीरे धीरे, जैसे जैसे आगे बढ़ते हैं, विचारों के फ्रीक्वेंसी बदलती है, हमारे वाइब्रेशन बदलते जाते हैं, हम अपनी हर नेगेटिव एनर्जी को क्रॉस करते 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 परम सत्य की ओर, अपने दृढ़ निश्चय की ओर जाना चाहते हैं, और धीरे धीरे हम उस संकल्प को पकड़ लेते हैं जो कि हमारा ओरिजिनल मूल स्वरूप है। उसके बाद कई बार हम अपनी आँखों से उस दृश्य को देखने की कोशिश करते हैं, जिस प्रकार हम सोचते हैं कि हम जब आँखें बंद आँखों में भी देखने की कोशिश करते हैं तो हमें कई बार रेड लाइट दिखती है, या ब्लैक रेड दिखती है, अलग अलग लाइटें दिखती हैं, पर हमें ऐसी कोई लाइट देखने की ज़रूरत नहीं है, क्योंकि इस आँखों से देखी हुई कोई भी चीज़ सत्य नहीं है। तो बंद आँखों में भी कुछ ऐसा देखने की हमें कोशिश करनी ही नहीं है, हमें सिर्फ और सिर्फ हमारे शुरुआत के मेडिटेशन के समय में हमें यही सोचना है कि हम इस धरती लोक की वायुमंडल को छोड़ के हम बेहद की दुनिया की ओर चल पड़े हैं, और इस धरती लोक से ऊपर की ही जगह पे हम पहुंच चुके हैं। भले हमारी आत्मा अभी इस शरीर को छोड़ के नहीं जा सकती, लेकिन हम अपने दृढ़ संकल्प से और हमारी पावर ऑफ इमेजिनेशन से हमारे हमारे अंदर एक ऐसा दृश्य क्रिएट कर सकते हैं जो कि बेहद के परम धाम का है। पर हम यहाँ पे जो संकल्पों की जर्नी करते करते बेहद के परम धाम तक पहुँचने की कोशिश करते हैं, और वहाँ पे ही हमारा रियल ध्यान वहीं पे लगता है, और पावर भी वहीं है, और परम शांति भी वहीं से हम लाते हैं। तो इन आँखों से देखने की, या कलर को देखने की, या कोई भी पिक्चर को अनुभूति करने की, उसकी कोई हमें ज़रूरत नहीं है। कई लोग बोलते हैं कि हमने मेडिटेशन में ये देखा वो देखा, रियल में मेडिटेशन कोई किसी चीज़ को देखने की कोई ज़रूरत ही नहीं है। अगर आपको वैसे ही में कुछ देखने का या ऐसा कुछ शौक है, तो जैसे सपने के अंदर पूरा एक दुनिया दिखती है जो कि रियल में नहीं होती, तो सपने में बहुत कुछ दिख सकता है, लेकिन मेडिटेशन में हमें देखने की कोई ज़रूरत नहीं है। तो कोई भी चीज़ को देखने के लिए हम उसमें समय नहीं वेस्ट करना चाहिए, हमें सीधे अपनी जर्नी को बेहद के परम धाम तक पहुँच के, वहाँ से बेहद के बाप को इमर्ज करके, वहाँ पे हम भी उन्हीं की तरह बेहद की परम लाइट में और परम प्रकाश में, उस मूल स्वरूप में बनने की कोशिश, कंटिन्यूस अभ्यास वहाँ रह के, यही जैसे मेरे गाइडेड मेडिटेशन में मैंने कमेंट्री भी दी है, आप उस पर भी ट्राई कर सकते हैं। परम शांति।
పరం శాంతి. బేహద్ ఆత్మిక సోదరి సోదరులకు, అనంత్ భాయ్ చెప్పినటువంటి హిందీ వీడియో మెడిటేషన్లో టిప్స్ అనగా తేలిగ్గా యోగం చేసుకునేటువంటి విధానమునకు కొన్ని మెలకువలు టిప్స్ ప్రారంభంలో ఉండేటువంటి వారికి ఇవి చాలా ఉపయోగపడతాయి అని వీడియో పెట్టారు. అది హిందీలో మీరు ఇప్పటివరకు విన్నారు, దాని తెలుగు అనువాదం. పరం శాంతి. యోగంలో అందరికీ కూడా అనుభవాలు చాలా రకరకాలుగా అవుతూ ఉంటాయి. ఒక్కొక్కరికి ఒక్కో అనుభవం ఉంటూ ఉంటుంది. అసలు యోగము అంటే ఆత్మ యొక్క చైతన్య స్థితిలో ఉండటం. ఆత్మ చైతన్య స్థితి పెరుగుతూ ఉన్న కొద్దీ అనుభవాలు కూడా మారుతూ ఉంటాయి. అనగా యోగంలో సంకల్పాల యొక్క ఫ్రీక్వెన్సీ మారుతూ ఉంటుంది. ఆలోచన విధానం, మనం యోగం చెయ్యాలి అని మంచి కూర్చుంటాము, కానీ మనం రోజంతటా చేసినటువంటి దినచర్యలోని సంకల్పాలు కార్య వ్యవహారాలు మన యోగం మీద ప్రభావం చూపిస్తూ ఉంటాయి. చూడండి, ఎగ్జాంపుల్గా మనం రోజంతా బాహ్య ప్రపంచంలో నెగిటివ్ వాతావరణంలో మాయావి సాంగత్యంలో ఉండి వచ్చామనుకోండి, ఇంటికి రాగానే ప్రెషర్పై యోగంలో కూర్చోవాలనుకుంటూ ఉంటాం. ఆ నెగిటివ్ వైబ్రేషన్స్ మన మనసులోకి వస్తూ ఉంటాయి. అప్పుడు స్థిరంగా నిస్సంకల్ప స్టేజ్కి చేరుకోవటానికి కాస్త సమయం పడుతుంది. అందుకనే అసలు పురుషార్థం అంటేనే తమ అస్తిత్వాన్ని జ్ఞాపకం చేయటం, స్వస్థితిలో ఉండటం, ఒకే ఒక దృఢ సంకల్పం చేయటం అని చెప్తూ ఉన్నారు. నెగిటివ్ సంకల్పాలను తొలగించుకుంటూ అన్నిటిలో ఉన్నటువంటి నెగిటివ్ని పోగొట్టుకుంటూ ఉండాలి. అయితే దీనికి కొంత సమయం పడుతుంది. కాబట్టి మన యోగంలో కూర్చున్నప్పుడు అసలు నేను ఎందుకు యోగం చేస్తూ ఉన్నాను, ఎవరి కోసం చేస్తున్నాను అనేటువంటి ఆలోచన మిమ్మల్ని మీరు ప్రశ్నించుకొని అది సంకల్పం చేసుకొని కూర్చోండి. ఎక్కడి నుండి వచ్చింది ఆత్మ, ఎక్కడికి వెళ్ళాలి, దేనికోసం అనేటువంటి స్మృతి మీకు ఉన్నప్పుడు చక్కగా మీరు యోగంలో కూర్చోగలుగుతారు. దీనికి ఏదన్నా బేసికల్ ఆధారం తీసుకోవచ్చు, ఒక కామెంట్రీ కానీ, మ్యూజిక్ కానీ, వితౌట్ మ్యూజిక్ కానీ, అలా సాంగ్స్ కానీ పెట్టుకొని కూడా యోగం చేయొచ్చు. బాపూజీ చెప్తూ ఉంటారు, జ్ఞానం వింటూ వింటూ, వీడియోలు వింటూ వింటూ కూడా యోగంలోకి వెళ్ళిపోవచ్చు అని. అదే కాకుండా గ్రూప్ మెడిటేషన్ కూడా చేయటం వల్ల ఒకరికొకరికి సంకల్పాల్లో హెల్పింగ్ అనేది వైబ్రేషన్ వాతావరణం అనుసారంగా మీకు అందుతూ ఉంటుంది. పాజిటివ్ సంకల్పాలు చేస్తారు కాబట్టి మీకు ఒకవేళ సంకల్పాల్లో నెగిటివ్ ఉన్నా లేకపోతే అలజడి ఉన్నా ఇది ఉపయోగపడుతూ ఉంటుంది. అందుకని మెడిటేషన్ చేయటం ఉంటే గమ్యానికి చేరుకోవటం. మనం కూడా నిద్రపోయేటప్పుడు గాఢ నిద్రలోకి వెళ్ళటానికి 2-3 గంటలు పడుతుంది అని సైన్స్ వాళ్ళు కూడా అంటూ ఉంటారు. అప్పుడు డెల్టా వేవ్స్ వస్తూ ఉంటాయి అని. అలాగే మనం యోగంలో కూర్చోవటంతో కొంత టైం పడుతుంది. సమయము అనుసారంగా స్టేజ్ మారుతూ ఉంటుంది, ఆలోచనల యొక్క ఫ్రీక్వెన్సీ మారుతూ ఉంటుంది, నెగిటివ్ ఎనర్జీలు కూడా దాటుకుంటూ దాటుకుంటూ మనం పరమ సత్యం వైపుకు వెళ్ళటమే యోగం. నెమ్మది నెమ్మదిగా సంకల్పాల్ని మార్చుకుంటూ మూల స్థానం వరకు వెళ్తూ ఉంటాం. కళ్ళు మూసుకొని కూర్చునినప్పుడు ఏదో దృశ్యాలు కనపడుతూ ఉంటాయి. కొంతమందికి లైట్ కనపడింది వైట్ లైట్ అని, కొంతమందికి బ్లాక్ లైట్ అని, కొంతమందికి బ్లూ లైట్ కనపడింది అని చెప్తూ ఉంటారు. ఇవన్నీ యోగంలో కనపడినవి అంటే ఇవి సత్యం కాదు, కనపడాలని ఏమీ రూల్ లేదు. అసలు ఇంకొకటి, కళ్ళు తెరుచుకొని చూసినవన్నీ, కళ్ళు మూసుకొని చూసినవన్నీ కూడా సత్యమేమీ కాదు కదా, అది రియల్ జీవితంలో ఉండవు కదా. కాబట్టి మీరు యోగంలో ఏదో చూడాలని, కనిపించాలని ఆలోచన కూడా చేయకండి. యోగంలో కూర్చున్నప్పుడు ఒకే ఒక సంకల్పం ఉండాలి, నేను ఈ భూమి పైన వాయుమండలాన్ని వదిలేసి, అనగా బ్రహ్మాండాన్ని వదిలి అనంతంలోకి వెళ్ళాలి, అన్నిటి క్రాస్ చేసుకొని వెళ్ళాలి, బేహదు స్థానంలోకి, బేహదు వాయుమండలంలోకి వెళ్ళాలి అనే సంకల్పం మాత్రం చేయండి. కాబట్టి ఆ సంకల్పం మిమ్మల్ని అనంత అనంతం వైపుకు తీసుకొని వెళ్తూ ఉంటుంది. శరీరం వదిలేసి అయితే ఆత్మ ఇప్పుడు వెళ్ళదు, కానీ శరీరంలో ఉండగానే మన బుద్ధితోటి మనం
వెళ్తూ ఉంటాం ప్రయాణం. అందుకని ఇది ఆత్మిక యాత్ర, స్మృతి యాత్ర, సంకల్పాల యాత్ర అని చెప్పడం జరుగుతుంది. మనల్ని మనం బేహద్దు కళల పరంధామానికి చెందిన ఆత్మను, ఆ పవర్తో ఉన్నటువంటి ఆత్మను అనే దృఢ సంకల్పం మీకు ఉంటే, ఈ సంకల్పం మిమ్మల్ని యోగంలో కూర్చున్నప్పుడు అక్కడికి తీసుకొని వెళ్తూ ఉంటుంది. మరి బేహద్దు కళల పరంధామానికి చేరిన తర్వాత ఏం చేయాలి అంటే, అక్కడ మీ యొక్క స్వస్వరూపం, మీ యొక్క స్వస్థితిలో మీరు స్థిరంగా ఉంటూ ధ్యానంలోకి వెళ్ళిపోతూ ఉంటారు. అక్కడే పరంశాంతి, పరం పవరు ఉంది, అది కావాలి, అది తీసుకొని రావాలి అని సంకల్పం చేయాలి. అయితే అక్కడేం అనుభూతి అవుతుంది అంటే, అది అన్నిటికీ అతీతమైంది, గుణాలకు త్రిగుణాలకు అతీతమైన స్థానం అది. అక్కడ భావాతీతంగా, కర్మాతీతంగా, గుణాతీతంగా ఉంటాం. అక్కడ పవరే పవర్ ఉంటుంది, ఎనర్జీ. ఆ ఎనర్జీలో దృశ్యము అదృశ్యము అనేది ఏముండదు. డీప్ సైలెన్స్లోకి వెళ్ళిపోతే, నిస్సంకల్పంలోకి వెళ్ళిపోవటం అనేది జరుగుతుంది. ఇప్పుడు చూడండి, స్వప్నంలో చూసినవన్నటువంటి ప్రపంచం రియల్గా ఉండదు కదా, అదేవిధంగా యోగంలో కనిపించేవన్నీ కూడా ఇక్కడ ఉండవు. అక్కడ విషయం వేరు, ఇక్కడ విషయం వేరు, ఎనర్జీ వేరు. అది కనపడాలి, ఇది కనపడాలని సంకల్పం కూడా చేయవద్దు. ఒకవేళ అక్కడ మేము చూస్తున్నాము, అక్కడ ఉంటున్నాము అంటే మీరు ఇంకా దేహభ్రాంతిలో ఉన్నట్టే, అది నిస్సంకల్ప స్థితి. దీనికోసమే కొద్దిగా యోగ కామెంటరీ అనుభవం ఇలా చేసుకోవాలని పెడతాం. బేహద్దు కోరికతోటి సీదా బేహద్దు బాపు దగ్గరికి వెళ్ళి, ఆయన మూల స్థానంలో, బేహద్దు బాపు స్థానంలో బాపుని ఇమర్జ్ చేసుకొని, ఆయనలాగా మనం కావాలి, ఆయన రూపంలాగా మనం కూడా అవ్యక్తంగా అకరి రూపంలో, పరం ప్రకాశంలో, పరం స్వరూపంలో, పరం తేజస్సులో ఉండటం కోసం కంటిన్యూషన్గా అక్కడ ఉండాలి అని సంకల్పం చేయండి. దానికోసం ప్రయత్నం చేయండి. ఈ యొక్క దానికోసమే మొన్న మేము బేహద్దు కళల పరంధామానికి ఆత్మిక యాత్ర, స్మృతి యాత్ర అనే యోగ కామెంటరీ ఒకటి పెట్టాం. దాన్ని మీరు ఫాలో చేస్తూ యోగం చేయొచ్చు. యోగంలో మంచి అనుభవాలు కంటే ఎనర్జీ కావాలి. ఈ ఎనర్జీతోటి విశ్వ పరివర్తన అనేది జరుగుతుంది. అక్కడ ఉన్న వాళ్ళం మనం ఇక్కడికి ఎందుకు వచ్చాము, ఎందుకు అవతరించాము అంటే విశ్వ పరివర్తన కోసం. దీనికి ముందు స్వపరివర్తన. ఈ స్వపరివర్తన ఎలాగా అంటే, పవర్ వస్తేనే తత్వాల పరివర్తన అవుతూ ఉంటుంది. ఇప్పుడు తత్వాల్లో ఉంటూనే పరమతత్వాన్ని జ్ఞాపకం చేస్తూ, పరం లైట్ని జ్ఞాపకం చేస్తూ ఆ పవర్ని తీసుకుంటూ ఉన్నాం. ఇప్పుడు ఆ పవర్ తోటి ఈ పంచతత్వాన్ని పరివర్తన చేసుకొని బేహద్ అవ్యక్త స్వరూపంలోకి, పరం పవర్లోకి, పరం తత్వంలోకి వెళ్ళుటకే యోగము అనేది ఇక్కడ సాధన. కాబట్టి ఈ యొక్క యోగ విధానాన్ని ఫాలో చేస్తూ మీరు యోగం చేయండి. యోగం చేస్తూ ఉంటే చక్కటి స్థితి తయారవుతుంది, స్వరూపం తయారవుతుంది, మీకు ధారణ అవుతూ ఉంటుంది, ఆత్మశక్తి పెరుగుతూ ఉంటుంది, జ్ఞాన యోగ బలంతో మీరు ఉన్నతిలోకి వెళ్ళగలుగుతూ ఉంటారు. యోగం యొక్క పరాకాష్ట చేరుకోవటము అంటేనే బేహద్దు కళల పరంధామంలోకి వెళ్ళటం, ఆ పవర్ని ధారణ చేయటం. కాబట్టి ఈ యొక్క స్టేజ్ని మీరు పొందుటకే మేము చిన్న ఫర్ ది బిగినర్స్ కంటూ, యోగంలో ఫస్ట్ స్టార్టింగ్లో కూర్చున్న వాళ్ళకి ఏవోటి ఆలోచనలు వస్తుంటే వారికి టిప్స్ కావాలి అని అడిగారు, అందుకని మేము ఇక్కడ పెట్టాము అని అంటున్నారు అనంతభాయ్. ఈ వీడియో వినటువంటి శ్రోతలందరూ కూడా బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో ప్లేలిస్ట్లోకి వెళ్తే మెడిటేషన్ సాంగ్స్, మరలా మెడిటేషన్ కామెంటరీస్ కూడా ఉన్నాయి. దాన్ని ఆధారంగా చేసుకుని యోగము ప్రారంభంలో ఉపయోగించుకోండి. బాపూజీ జ్ఞానానికి, యోగానికి ఆధారం జ్ఞానం అంటారు. ఎంతంత జ్ఞానం అర్థమవుతూ ఉంటుందో యోగంలో కూడా కూర్చోగలుగుతారు, అర్థమవుతూ ఉంటుంది. అందుకని జ్ఞానం సబ్జెక్టును పూర్తి చేసి వింటూ వింటూ యోగం చేయండి, సాధన పెంచుకోండి. గృహస్థంలో ఉంటూ మీరు యోగ సాధన చేయాలి. కాబట్టి పవర్ఫుల్గా రాజయోగి, కర్మయోగిగా ఉంటూ మీరు యోగి జీవితంగా గడపాలి అని మేము ఆశిస్తూ ఉన్నాము. యోగంలో ఉండేటువంటి డౌట్స్ని క్లియర్ చేయటం కోసమే అన్నయ్య పెట్టారు అనంతబాయి. కాబట్టి మీరు ఇప్పుడు ఆ యొక్కని ముందు చేస్తూ వెళ్ళటకు
ఈ బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్.